আপনারা অনেকেই হয়তো আজাদ কমপ্লেক্স চেনেন। কদমতলী এলাকায় আজাদ কমপ্লেক্স, এই শপিংটি। আমরা আপনাদেরকে চেষ্টা করব আজাদ কমপ্লেক্সের কিছু দৃশ্য উপস্থাপন করার জন্য। তার আগে আপনারা দেখেন যে শহরটা কত বিজি এবং গাড়ি ঘোড়া জ্যাম লেগে আছে কন্টিনিউ। তো আমরা আজাদ কমপ্লেক্সের একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করব। সিলেটের দক্ষিণ সুরমা কদমতলীতে রয়েছে আজাদ কমপ্লেক্স মার্কেট। এই মার্কেটের একটি দৃশ্য আমরা আপনাদের জন্য উপস্থাপন করতে চাই। আসলে ঈদের বাজার কেমন চলতেছে এবং কিভাবে চলতেছে, এই বিষয়গুলো আপনাদের জন্য তুলে দেবো আমরা সরাসরি। তো এখানে বেশ কিছু দোকান রয়েছে, দুটি গলিতে, দুই পাশেই কিন্তু দোকান এবং জমজমাট মার্কেট। এবং এখানে আসলে এবার কি পরিমাণ ব্যবসা চলতেছে, আমরা তাদের সাথে কিছুটা জানার চেষ্টা করব। মানহা cosmetics corner. ভাই সাহেব, ভালা আছইন নি? হয়, আপনার দোকানটা তো খুব সুন্দর, মার্কেটের এবারে শুরুতেও। কিলা চলের কসমেটিক্স এবার? ভালা চলের নি? ঈদর বাজার কিছুটা বুঝুন আছে? আছে কিছুটা, সন্ধ্যা পরে কিছুটা কাস্টমার লাগে। সন্ধ্যার পরে? দিন গনিয়ে আসবো ইনশাল্লাহ আরো বেশি। আরো বাড়বো। কাস্টমার আছে মোটামুটি, জানি? আছে। সন্ধ্যা পরে আমরা মার্কেটে কিছুটা কাস্টমার। সন্ধ্যা পরে কাস্টমার। ওই কয়েকদিন থেকে তো একটু গরমে আরো প্রবলেম করে, গরমে প্রবলেম করে। তো চলের মোটামুটি। কাপড় যা চলবো, কসমেটিক্স তো বা জুয়েলারি তো তা বেশি চলে। কসমেটিক্সর বাজারটা আসলে 3 দিন থাকে, যে ড্রেস শাড়ির লগে একটু ম্যাচ করে। ম্যাচ করে। চায়। এটা 3 দিন তো, আজকে থেকে, কালকে থেকে মনে হয় 3 দিন, আজকে থেকে। আগামী কালকে থেকে শুরু হইব। আচ্ছা, আচ্ছা। আজ গরম কিলাতে? আজকে মোটামুটি গরম একটু বেশি, গরম বেশি কারণে আজকে দিনে একটু কাস্টমার কম। কম আছে, না? আশা করা যায় যে সন্ধ্যা পরে কিছু কাস্টমার আসবে। যাই হোক, আমরা আজাদ কমপ্লেক্সের প্রথম দোকান মানহা কসমেটিক্স, আমরা এখান থেকে আপনাদের জন্য একটি ভিডিও তৈরি করছি। তা আমরা করোনার আগে একটি লাইভ দিয়েছিলাম এই মার্কেট থেকে, এরপরে আর দেওয়া হয়নি, কারণ করোনার আগে স্বাভাবিক ছিল দেশ, তখন কিন্তু আমরা দিয়েছিলাম। এখানে একটি দোকান আছে আলম ফেব্রিক্স, মার্কেটের শুরুতেই কিন্তু আলম ফেব্রিক্স, বড় একটি দোকান। তা আসলে তাদের কাছ থেকে জানবো যে আসলে কি পরিমাণ শপিং চলতেছে তাদের এই ঈদে। ও ভাই সাহেব অকল, ভালা আছইন নি? কিলা ঈদর বাজার উজার কিলা চলের? চলের নি মোটামুটি? ফেব্রিক্সর মাল তো মনে হয় কয়দিন আগে শেষ অই যায় বাজার না কিতা? হ্যাঁ, যাই হোক, আজাদ কমপ্লেক্সে আলম ফেব্রিক্স আমরা দেখলাম, অনেক বড় একটি ফেব্রিক্সের দোকান। তাছাড়া কিছু রেডি আইটেমও আছে, আপনারা মোটামুটি চলতেছে, চলবে। আর ফেব্রিক্স যেগুলো আছে, তান কাপড়ের ব্যবসাটা একটু আগে ভাগে শেষ হয়ে যায়। তাপমাত্রা 35 বা 33 আজ সিলেটে। হ্যাঁ, এরকমই হবে আজকে, তাপমাত্রাটা অনেক বেশি। কিতারও ভাই সাহেব, চশমা টশমা চলের নি? চলের নি? ঈদর বাজার হিসাবে চলের না এমনিও চলের? চলের নি? আচ্ছা, আচ্ছা। যাই হোক, আজাদ কমপ্লেক্স অনেক বড় খোলামেলা জায়গা আছে। এটা আসলে মোটামুটি মার্কেটটি সুন্দর আছে। ভাই সাহেব অকল, ভালা আছইন নি? কিতা অবস্থা? আপনারার তো মার্কেটর জায়গাটা খুব সুন্দর আছে, প্লেসটা বড়। ব্যবসা কিলা চলের? মোটামুটি নি? ব্যবসা এবার তো মোটামুটি ব্যবসা। জমছে না নিলা ব্যবসা। যাই হোক, এবার বোধহয় সব আলহাজ শপিং সিটি বা সিটি সেন্টার, শুকরিয়া বা নয়া সড়ক ওদিকে চলে গেছেন। আমরা ওই জায়গার এলাকার অবস্থা খুবই ভয়াবহ দেখা যায়, রাত 2টা পর্যন্ত দেখা যায়। গতকালকে 2টার সময় আমরা লাইভ দিয়েছি, তখনও দেখছি যে জিন্দাবাজারের অবস্থা খুবই খারাপ। ঝড় বৃষ্টিও মানুষকে আটকাতে পারে না, বুঝছেন ভাই, এই অবস্থা। দক্ষিণ সুরমা মার্কেট কটা? এটা তো আজাদ কমপ্লেক্স। আর কোন সাইডে মার্কেট আছে? ও সাইডে আছে, এই সাইডে আছে নি আর? এই সাইডে নাই নি, ও সাইডে একটা আছে। যাই হোক, দক্ষিণ সুরমা মার্কেট কম থাকলেও কিন্তু কাস্টমারের, হ্যাঁ, আর তো বেশি নাই, আর তোমার 3 দিন আছে না নি? করা যাইব না, অইব, আশা তো আর তো কথা। আজকে তো মনে হয় রাতে জিন্দাবাজার হামাইতে পারতা নায়, তো বাদে আইবা মনে হয় মানুষ। জিন্দাবাজারও খুব ঝামেলা। ও, রাইত দিনও ঝামেলা, দেখো, কখনো গেলে দেখো প্রচুর ঝামেলা। কারে? কোনটা, কোনটা? ডেইলি 2 লাখ টাকা সেল। জানি। ও, ডেইলি 2 লাখ টেকা সেল বুলে আপনার। যাই হোক, জুতার দোকানো আছে, ইটা কিতা? সামিয়া জান্নাত ফেব্রিক্স নি? ডেইলি 3 লাখ, 3 থাকি 4 লাখ টেকার লগে ডেইলি বেচা বিক্রি অয় তান। মাশাআল্লাহ, কপাল বালার লাগি, আপনারার তো কপাল খারাপ। না, এর লাগি তো ঠিকও আছে, ও লাগে খাঁটি মানুষ। হ্যাঁ। ওনারে রাইত ঠান্ডা উন্ডা খাওয়াইন না, ও যেন রাগ একজন মানুষ। না, এখন তো ইদর মার্কেট এনার্জি থাকতে অইলে ফল ফ্রুট খাওয়াইন লাগবো। হ্যাঁ। ভাই সাহেব, কিতা খবর, ওর কিলা চলের? জমছে নি, ইদর বাজার কিছু অইছে নি? এ তো ঠিকও আছে, ভাই সাহেব, বাজার বালা যায়। ডেইলি হাসি খুশি, হাসি খুশি সব সময়। সব সময় হাসি খুশি নি? তবে ভাত খাইন ইফতার। না, ইফতার অক্ত ভাত খাইলে বালা তো, কোনো ঝামেলা। শরীর ফিটফাট থাকলে ভাতর দরকার। একজন মানুষ মরি যায়। এটা কিন্তু শিশু নির্যাতনর। ওবা, কিতা বা, শিশু নির্যাতনর বুলে? এটারে ডেইলি 8টার সময় আনইন আর রাইত যায় 3টার সময়। 3টার সময়। একটু ফল ফ্রুট খাইও বলাইয়া। যাই হোক, আমরা আছি আজাদ কমপ্লেক্স। আপনারা দেখছেন যে তাদের মার্কেটটা সন্ধ্যার পরে কিছুটা জমে, না নি? আর এই 2 দিন থেকে অনেক বেশি গরম থাকার কারণে আমাদের সিলেটের মানুষ একটু কম বের হচ্ছেন, যার ফলে সন্ধ্যার পরে দেখা যায় যে মার্কেটগুলোতে জমে যায় অনেক বেশি। লাইভে সিলেটের magazine YouTube channel. ভাই, কিতা খবর? তো প্রচুর কাস্টমার আছেন, আপনারা দেখেন, চলতেছে পায়রা শু স্টোর। চলের নি? ইদর বাজার জমছে নি? জমছে? পাঙ্গাস, ইটা আছে নি? পাঙ্গাস, বামাস। জুতা আইছে নি নয়া? কাঁচা বাদাম আছে, কাঁচা বাদাম। সারারা, জারারা, গারারা ওটা আছে। আর পাঙ্গাস, বামাস ইটা আইছে না? ইটা তো হকলতা গেছে কিন্তু বাজার ভাই। পাঙ্গাস, বামাস ওটা। ভাই। আসতেছি, আসতেছি, আমরা আসবো, ঘুরে ঘুরে আসবো। ভাই সাহেব, লাইব্রেরি তো ইদর সময় চলে না, না কিতা? ইটা তো ইদর সময় না, ইটা অইলো গি স্কুলর টাইম। হ্যাঁ? কিতা, কিতা? ডেইলি 2 লাখ টেকা আছে। না, না, জুতা বার অইছে পাঙ্গাস, পালসার, ডিক্সার, বিউসার, সুজুকি, কথা বার অইছে বা, হকল মার্কেটো মিলে, ইটা মিলে না নি? এরপরে ইবার প্যান্ট বার অইছে ঝামেলা। ওই দৌড়া লাগাইল দেখছো না, ইটার নাম অইলো ঝামেলা। গেঞ্জামও বার অইযিবো, কিতা কইবো, বার অই গেছে আজকে থাকি। ওই, ওই, অ্যাক্সিডেন্ট বার অইযিবো। যাই হোক, আজাদ কমপ্লেক্স, দক্ষিণ সুরমা কদমতলী। আসলে চলতেছে মোটামুটি ভাবে তাদের ব্যবসা। আমরা আছি মার্কেটের সামান্য, কি অবস্থা? আজাদ আহমেদ সাগর ভাই, কিতা খবর? বালা নি? অবশ্যই। আজকে তাপমাত্রা একটু বেশি, 35 বা 33। ইমদাদ আহমেদ, আজ গরম বেশি। সিলেটের magazine YouTube channel. আমি আইছলাম আপনারার মার্কেটো করোনার আগে। একবার আইয়া লাইভ, ইদর সময় লাইভ দিছিলাম। হ্যাঁ। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। আসলে, হ্যাঁ। মোটামুটি জুতার মার্কেট গরম লাগে। হ্যাঁ, জুতা চলের দেখি। আমরা আপনাদের জন্য আছি, আপনারা অবশ্যই আমাদের সাথে থাকবেন। আপনারা দেখছেন যে মোটামুটি মার্কেটগুলো স্বাভাবিক আছে। কিতা খবর ভাই সাহেব? আপনে একলা পাইলা নি সারাই কুনা? দোকানর নাম কিতা আপনার? আফজাল শুজ নি? আচ্ছা, আচ্ছা, অত জুতা কেনে আপনার দোকানো? হ্যাঁ। যাই হোক, আপনারা দেখরা নেটওয়ার্ক একটু প্রবলেম। আর সিলেটের আজাদ কমপ্লেক্স, কদমতলী, আসলে মোটামুটি আছে না নি? বালা। দোকান পাইকারি নি? পাইকারি? খুচরা অইলে তো পাইকারি রেটে রাখইন না নি? দেইন নি? ও, বুঝছি, বুঝছি, বুঝছি। অসুবিধা দিলে তো বালা, দিতে পারলে তো লাভ অইলো, অসুবিধা কিতা? ও, বালা সুবিধা পাইলে, ঠিক আছে, ঠিক আছে। সবটাই মিলাইও আজাদ মার্কেট, হ্যাঁ? সোনালী কসমেটিক্স নি ইয়ান। নাম তো বড় সুন্দর। ভাই সাহেব, কিতা খবর? কসমেটিক্স চলের নি? ব্যবসা মান্দা কেনে? হ্যাঁ। কাস্টমার চাহিদা কম নি? মালপত্রর দাম বেশি অইলে ইবার তো তিন ইদ মিলাইয়া মানষে এক ইদ করের। বাজেটও তো বেশি আছে এবার। কাপড়র দাম, তেলর দাম ওলা নাকি? কাপড়র দাম নি? তেলর দাম ওলা নাকি? আগর দাম রইছে, এখন তো মালপত্রর দাম বাড়ছে, এটা তো আর জানি না। গত বছর তো করোনা আছিল, এই সময় থাকি বালা না বাদ মার্কেট? করোনার সময় তাই বাদ নি? যাই হোক, সিলেটের কদমতলী আজাদ কমপ্লেক্স, আসলে তাদের মার্কেটের ব্যবসাটা আসলে তেমন একটি তারা বুঝতে পারেননি যে ঈদের বাজার জমেছে বা ঈদের বাজার লেগেছে, এটা তারা বুঝতে পারেননি। হ্যাঁ, না বুঝলাম, আজকে তো গরম বেশি, এর লাগি বেশি বুঝা যার না। গরমর লাগি কাস্টমার কম নি, না এমনেও ওলা কম থাকে? এমনেও কম থাকে নি। তো যাই হোক, কাস্টমার যা আছে সব সিলেটর ভিতরে গেছইন গি, জিন্দাবাজার এলাকাত বা নয়াসড়ক এলাকা বা হবায় গেছইন গি বেশি। তা যাই হোক, আজাদ কমপ্লেক্স, কদমতলী অনেক খোলামেলা একটি মার্কেট। মাঝখানের স্পেসটা অনেক বড়, হাঁটা চলাটা একটু খোলামেলা করা যায়, কিন্তু কাস্টমারের সংখ্যাটা কিছুটা কম আমরা দেখছি। আমরা আছি সিলেটের কদমতলীতে। কদমতলী থেকে আপনাদের জন্য ছোট্ট একটি ভিডিও তৈরি করছি। আপনারা অনেকেই প্রবাস থেকে দেখতে চান বিভিন্ন মার্কেট, আমরা সেই চিন্তা থেকে কিন্তু আপনাদের জন্য এই মার্কেটগুলো দেখানোর চেষ্টা করছি। ভাই, তান কাপড় নি আপনারার? ও, তান কাপড়র ব্যবসা তো আর এখন মনে হয় আটি গেছে। অইছে নি কিছু ব্যবসা আগে? তান কাপড়র ব্যবসা তো লাগি যায় 4 রমজান, 5 রমজান থাকি। হ্যাঁ। থ্রি পিসও আছে না নি? থ্রি পিসও আছে, আনরেডি থ্রি পিস। আনরেডি থ্রি পিস, তান কাপড় সহ সব ধরনের কাপড় আছে। আসলে মোটামুটি আজাদ কমপ্লেক্সে আছে, সব ধরনের মালই আছে। আপনারা দেখছেন যে আমরা আজাদ কমপ্লেক্সে আছি। ইনো কিতা ভাই, ইটা কার দোকান? ও দোকানর লগে নি? ইয়া, সন্ধ্যা বাদে কাস্টমার অইবো। বুঝছি। সন্ধ্যা বাদে অয়নি কাস্টমার? হয়। কিতা অবস্থা ভাই সাহেব? ফাইজান তাহকিয়া ফ্যাশন। চলের নি? ঈদর বাজার লাগছে নি মোটামুটি? মোটামুটি। যাই হোক, মোটামুটি চলতেছে, বেশি ভালো না। আর তোমরা তো এবার জাগা কতমান পাইলিছো ফ্রি, ও জাগার দাম কয়েক লাখ টেকা অইবো। তারা দোকান আরোটা বানাইলিছইন দেখি। কপাল বালা রে বা তোমরার, হ্যাঁ? এক দোকানর লগে আরো ছয় আত ফ্রি পাইলিছো। ওটা লইলিবায় নি? আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, এটা হচ্ছে এমকে ফ্যাশন। মোটামুটি তাদের মার্কেটের অবস্থা ভালো, কিন্তু কাস্টমারের অবস্থা তেমন একটি ভালো না মনে হয়। ভাই, এটা কিতা নাম? ব্রাদার, যাইরা কিনি আপনে? হয়, টিকটকর সেলিব্রিটি আছইন নি? আজানে কই? সন্ধ্যা বাদে কাস্টমার আইন নি? আর আজকে এখন কাস্টমার নাই নি? বুঝছি, বুঝছি। ও দুইজন নি কাস্টমার? কেমন সেল অইছে এবার? অইছে নি? আপনারা লইলছইন নি? লইলিছইন নি আপনারা? আচ্ছা, আচ্ছা। যাই হোক, আমরা আছি যেখানে, এটা হচ্ছে আজাদ কমপ্লেক্স, কদমতলী। তুমি টিকটক করো নি? ওই সেলিব্রিটি। সাহারা, জারারা, গারারা। এবার ফাঙ্গাস, বামাস ইতা ড্রেস আইছে নি? কি কি দেখো, এর লাগি তো কাস্টমার কম এবার। পুষ্পা কাঁচা বাদাম। পুষ্পা কাঁচা বাদাম, পাঙ্গাস, সারারা, জারারা, ডিসকভার, সুজুকি। ইতা তো বরাবা, পালসার, হ্যাঁ? ইতা জিন্দাবাজার গিয়া খালি জিকাইও ভাই, ড্রেসর নাম কিতা দেখবায় নে, হুনবায় নে। কাস্টমার হনো যাইতো না, নয় তো সুন্দর করি কাস্টমাররে কইতা আছে, আমি চা লাগাইয়া। কাস্টমার আইবো দেখবায় নে। ও কাঁচা বাদাম নাম দিছে নি কোম্পানিয়ে? ড্রেসর নাম? নিজস্ব নাম নায় তো? হ্যাঁ। আছে তারা। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি যে আজাদ কমপ্লেক্স, কদমতলী, সিলেট। এখান থেকে দোকান আছে, অনেক বড় বড় দোকান আছে কিছু। হ্যাঁ, বাইরে তুলতে গেলে ভাই তো ব্যস্ত, ব্যস্ত। কিলা চলের ভাই? চলের না নি? ঠিক আছে। এটা ভাই সাবর দোকান নি? তে কিচ্ছু কউক্কা, কাস্টমার আইতা নি কউক্কা। ব্রাদার্স, 18 নম্বর দোকান, পয়লা গলি নি এটা না 2 নম্বর? পয়লা গলি লাশমাতাত। কাপড় সস্তা না দামি? কম দামে মিলে নি? ফতোয়াও মিলে নি, ফতোয়াও মিলে। আচ্ছা, আচ্ছা। যাই হোক, এগু তো যে আসি দিছে, সারা, হ্যাঁ? তুমি মাতো না, তুমি কি খান্দা দুবাই মাতো। যাও। যাই হোক, আজাদ, এটা হইল কি ইদানিং শাড়ি অ্যান্ড ফেব্রিক্স। তো যাই হোক, মোটামুটি মার্কেটের দোকানগুলো অনেক সুন্দর আছে। আচ্ছা, ভালা আছেন তো? দোকানগুলো অনেক সুন্দর আছে, কিন্তু হ্যাঁ, সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, হ্যাঁ, সিলেটের magazine YouTube channel. হ্যাঁ, বড় অইবো দোকান আরো। কেমন চলের তোমরার? মোটামুটি চলের, হ্যাঁ? না পুরা? আচ্ছা, আচ্ছা। মন বেজার করি লাভ নাই, আজকে গরম বেশি। হাঞ্জা বাদে বাইশ লাগবো, প্রস্তুত অই যাও। আর ইফতারের সময় ফল ফ্রুট কিছু খাইবা, শরীরে এনার্জি থাকে। যে বাদে 3টা পর্যন্ত বাইশ চলবো, সেহরির আগ পর্যন্ত, ঠিক আছে না নি? হয়। যাই হোক, আমরা আজাদ কমপ্লেক্সে আছি। আমাদের প্রবাসের অনেক ভাই বোনেরা আছেন, দেখতে চান, আমরা বিভিন্ন মার্কেটগুলো এভাবে তুলে দিই। এই সুবাদে আমাদের আজকের আজাদ কমপ্লেক্সের একটি ভিডিও আপনাদের জন্য উপস্থাপন করছি, সিলেটের দক্ষম বেবি ফ্যাশন। হ্যাঁ, baby fashion, baby item চলার তো কথা, বেবি আইটেম তো সব জায়গাতে চলে। আছে মাল ভালা, মানে? আচ্ছা। বেবি আজাদ, লেডিসও আছে নি? তো যাই হোক, নাম হচ্ছে বেবি ফ্যাশন, কিন্তু লেডিস মালগুলো পাওয়া যায় এবং বাচ্চাদের অনেক ভালো ভালো আইটেম আছে। ধরাইছি, ধরাইছি। আচ্ছা। তো ব্যবসা আরো বেশি হয়। বুঝছি। গত বছর তাই ভালো হইছে নি বা না? ভালো হইছে। সমানও হওয়া যায়। চলতেছে, মোটামুটি চলতেছে। একেবারে খারাপও না, একেবারে ভালোও না। মানে কিছু ভালো নাই নি। আমরা তো একবারে খারাপও না, একবারে ভালোও না, মোটামুটি নি। আচ্ছা, যাই হোক, আসলে কিছু কিছু মার্কেটে কাস্টমার অনেক বেশি, আর কিছু কিছু মার্কেটে কাস্টমার কম। এবার সিলেটের জিন্দাবাজারের যে ভালো ভালো মার্কেটগুলো, সেগুলোতে বেশি কাস্টমার। তো যাই হোক, আজাদ কমপ্লেক্সে আছি আমরা, মোটামুটি একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। আপনারা দেখতে চেয়েছিলেন যে সিলেটের দক্ষিণ সুরমা শপিং মলগুলো। দক্ষিণ সুরমাতে আসলে মার্কেটের সংখ্যা কম, তার কয়েকটি মার্কেট, কয়টা হইব? দুই তিনটা হইব না? তো এটা আজাদ কমপ্লেক্স, আর হচ্ছে এটা কিতা? ফেরদৌস, আর আছে নি সাইডে? দু তিনটা মার্কেট আছে মনে হয়। দক্ষিণ সুরমার দু তিনটা মার্কেটের মধ্যে এটি হচ্ছে একটি আজাদ কমপ্লেক্স। তবে এইগুলার মধ্যে এটাই একটু খোলামেলা প্লেস আছে, এটা খোলামেলাভাবে একটু মার্কেট করা যায় আজাদ কমপ্লেক্সে। আমরা আরাফাত ফ্যাশন, আপনারা দেখেন আরাফাত ফ্যাশন, দোকানগুলো সুন্দর সুন্দর আছে, কিন্তু কাস্টমারের এবারের অবস্থান মনে হয় কিছুটা কম আছে। ভাই, কিতা অবস্থা? ভালা আছইন নি? কিতা অবস্থা ব্যবসার? মোটামুটি চলে না নি? মানে মন মতো হইছে না এবার, মন মতো হইছে না। যাই হোক, কারো জন্য আগন মাস আর কারো জন্য সর্বনাশ। শহরের কয়েকটি মার্কেটে আমরা দেখছি কাস্টমারের খুব বেশি ভিড়, কিন্তু আশপাশের যে মার্কেটগুলো আছে সেগুলোতে কাস্টমারদের সংখ্যা একটু কম দেখা যাচ্ছে। তাও গত বছর বা এর আগের বছর করোনা ছিল, তাদের ব্যবসাটা তেমন হয়নি। এবছরও অনেক মার্কেটগুলোতে ব্যবসা মোটামুটি হচ্ছে আর কি, তেমন একটি হচ্ছে না। তাও যেটা বলেছিলাম যে আপনারা দক্ষিণ সুরমায় থাকলে আজাদ কমপ্লেক্সে আসেন, এটা একটু খোলামেলা জায়গা আছে, স্বাভাবিকভাবে পরিবারের সদস্যদের নিয়ে কিন্তু আপনারা মার্কেট করতে পারবেন। কারণ আমরা সিলেটের প্রত্যেকটি মার্কেটকেই কিন্তু আপনাদের জন্য উপস্থাপন করি, কারণ আপনারা কে কোন মার্কেটে যাবেন সেটা কিন্তু অনেক সময় আমাদের ভিডিওর মাধ্যমে নির্ধারণ করেন। এই জন্যই কিন্তু আমাদের এই ভিডিওগুলো আমরা আপনাদের কাছে উপস্থাপন করি। আশা করছি আপনারা আমাদের সাথে থাকবেন এবং অবশ্যই এই ভিডিওগুলো দেখবেন। আসলে ব্যবসা ভালো না হলে দোকানের ব্যবসায়ী যারা আছেন তাদের মন একটু খারাপ থাকে, এই জন্য তাদের সাথে বেশি কথা বলা যায় না। মন ভালো থাকলে একটু বেশি কথা বলা যায়, ঠিক আছে? তো যাই হোক, মারদাম ক্লক স্টোর। ভাই সাহেব, কিতা অবস্থা আপনার? জি, ওই যে, ভালা আছইন নি? আপনারা কেনাকাটা করলিছইন নি? এবো লইছইন না নি? লইলাউক্কা, কাইল পরু লাগাত তো মালে শর্ট মারি দিব। কারণ আজকে থাকি বাইশ শুরু অইব, রাইত থাকি। একে দিনে রাইতে চলবো মার্কেট। হয়। হয়। লইয়া যাইরা, লইয়া যাইরা। আচ্ছা। ভালা আছইন তো? যাই হোক, আমরা মোটামুটি এই মার্কেটের একটু দৃশ্য আপনাদের কাছে উপস্থাপন করেছি। আশা করছি আপনারা ভালো আছেন। এবং জুতার দোকানগুলো অনেক বড় বড় দোকান, খুব সুন্দর সুন্দর দোকান জুতার। প্রত্যেকটি জুতার দোকান কিন্তু অনেক বড় এই মার্কেটে আমরা দেখলাম। এবং ফাহাদ বস্ত্র বিতান, কাপড়ের দোকানগুলো সুন্দর সুন্দর দোকান আছে। কিন্তু ভাই সাহেব, কিতা অবস্থা? ভালা আছইন নি আপনারা? কিতা অবস্থা? ব্যবসার অবস্থা কিতা? খুব খারাপ বলতে অত খারাপ অইলো নি এবার আপনারার ব্যবসা? অফার ঠিক আছে, জিন্দাবাজার তো কাইল রাইত 2টা পর্যন্ত দেখছি ভিড়। ইফার তো অতা মাল তো না নি অফারও। তে? তাইলে হিফার অত যায় এখানে মানুষ। ব্যাগটা আনবার লাগি না কিতা? ব্যাগো যে সিল মারা থাকবো। ব্যাগো সিল মারার মাঝে আপনার ছেলে, আপনার খরচটা অন্য যাইব। আপনার না লইয়া যাইবা গেলে। আর খরচ তো আমার। ফুয়া তো লগে যাইতো খালি। আচ্ছা, ওই না। তো মোটামুটি অইছে না আপনার ব্যবসা? মোটামুটি না নি? গতবার থাকি ভালা অইছে না খারাপ? গতবার তো করোনা আছিল। ভালা না নি? যাই হোক, আমরা ছোট্ট একটি ভিডিওর মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করছি আজাদ কমপ্লেক্স। আজাদ কমপ্লেক্স বাটার দোকান নি ইটা ভাই? এগু সারা বাটা নি? আচ্ছা, ঠিক আছে। আজাদ কমপ্লেক্সে একটি বাটার দোকানও আছে, আপনারা যারা জানেন না, আপনারা হয় আসতে পারেন আজাদ কমপ্লেক্সের বাটার দোকানে। তো এইবার ঈদও কিলা চলের? ভালা চলের নি? আচ্ছা, বাটা তো ব্র্যান্ডর মাল, হয়তো জানলে মানুষ আরো আইব। আপনার দোকানটা পড়ে গিয়ে তো ভিতরে, বাটা তো একটা ব্র্যান্ড। যাই হোক, বাটার দোকান আছে আজাদ কমপ্লেক্সের দ্বিতীয় গল্লি, এটা মানে 2 নম্বর গল্লি না? 2 নম্বর গল্লির ভিতরে। হ্যাঁ, আপনারা আসতে পারেন, এসে দেখে যেতে পারেন বা ক্রয় করে নিয়ে যেতে পারেন। তো মোটামুটি এখানে কয়েকটি ভালো ভালো জুতার দোকান আছে এবং সব ধরনের দোকানই রয়েছে। আমরা ছোট্ট এই ভিডিওর মাধ্যমে আমরা উপস্থাপন করলাম শতাব্দী বস্ত্র বিতান। আপনারা দেখছেন, মোটামুটি কিতা অবস্থা ভাই সাহেব অকল? মন খারাপ নি? ও, এগু তো বিজয়র চিহ্ন দিলা দেখি। বিজয় করলিছইন নি বাড়িত? মাশাআল্লাহ, মাশাআল্লাহ। চলের তো মোটামুটি, না নি? আচ্ছা, আচ্ছা। জি, সিলেটের ম্যাগাজিন, এটা ইউটিউব চ্যানেল। তো যাই হোক, আজাদ কমপ্লেক্সে আসেন, খোলামেলাভাবে আপনার পরিবারের সদস্যদের নিয়ে দেখে শুনে আপনারা বাজার করতে পারেন, কারণ এত খোলা প্লেস খুবই কম পাওয়া যায়, এত ফাঁকা জায়গা, হাঁটা চলার জায়গাটা খুবই কম পাওয়া যায় অন্যান্য মার্কেটে। ঝামেলা মুক্ত হিসাবে বা ঝামেলা মুক্ত থেকে কিন্তু আপনি আপনার অবশ্যই মার্কেটটি করে যেতে পারবেন। ভালা আছইন তো? মার্কেট অইছে নি এবার? অইছে না নি? আমরা আপনাদের কাছে উপস্থাপন করছি আজাদ কমপ্লেক্সের একটি ভিডিও। আশা করছি আপনাদের সকলের সহযোগিতা। এগু কিতা লাইক নি? লাইক? বড় সুন্দর নাম দিছইন রে ভাই। হয়, হয়। Like fashion. Azad কমপ্লেক্স, না দেওয়া আছে এটা। কিলা চলের আপনার? লাইক। ওগু কাঁচা বাদাম নি? ও, আচ্ছা, আচ্ছা। খুব সুন্দর কাঁচা বাদাম। ইলা ড্রেস সিলেটর আর কোনো দোকানো পাইছি না। ইগু কাঁচা বাদামর মাঝে এই ডিজাইনটাও পয়লা দেখলাম। আমরার দোকানর লগর লগে মিল আছে, লাইকর নামর লগে। ও, লাইকর লগে লগে মিল আছে। আর কিতা, জয় আইছে, ফাঙ্গাস আইছে নি এবার? পুষ্পা। আর জারারা, গাজা বাবা, সাজারা। গাঞ্জা বাবা আইছে নি এবার? আচ্ছা, আচ্ছা, আর জয় আইছে নি? Discover, Pulsar, Suzuki তা আইছে নি? ও পাইলাম, আজাদ কমপ্লেক্সর মাঝে ও সারা মাল অনো দেখিয়ার অকলতা। ওগুনি জিক্সার। আর বেজালি কোনটা? বেজাল? হয়, ওগু বেজালি নি? ও, এটা লাভ লেখা না কিতা? যাই হোক, বেজালি, Gixxer, Pulsar, discover, অকলতা আছে এখানোর মাঝে। আজাদ কমপ্লেক্সর ও দোকানো কিন্তু পাইলাম অকল জাতর মাল। হ্যাঁ? কিতা নাইতা? আইটেম তো বেবি আইটেমও আছে না নি? হ্যাঁ। চাচার দোকান কোনটা? অনো আইরাম, অনো আইরাম। এখানে তো আপনারা দিয়ে অ্যাডভাইস করলে তারা লাইক কর। তারার দোকানে ওটাও আপনার নি? লাইক বাতি জানি। ও। তারা আচার ব্যবহার ভালা। নামাজও পড়ে। পাঁচ ওয়াক্ত নামাজ পড়ে, তেরাবি পড়ে, পর্যন্ত পড়ে। অনেক মানুষে তেরাবি পড়ে না, সুযোগে খায়, ব্যবসা। আর আতর টুপি নিবা পারে না। আইরাম আপনার দোকানে, আতর টুপি নিবা নে। যাই হোক, আমরা লাইকে আছি, আজাদ কমপ্লেক্সের লাইক, দ্বিতীয় গলির প্রথম দোকান। হ্যাঁ, দোকান তো পয়লা দেখি তো, এবার 53 পড়লো, ঘুরি আইছি না ভাই। আমি আতর ঠান্ডারে মাখাই দেই। দেখা, আতর মাখা সুন্নত, আতর মাখবেন, সুন্নত পালন করবেন। মাশাআল্লাহ। আমরা একটু দোকান। মাশাআল্লাহ। আমার অভ্যাস। খুব ঘ্রাণ, খুব ঘ্রাণ আতর। একলা 100। বুঝছি। আচ্ছা, আচ্ছা, বুঝছি। দেও, আর একটু দেও। না, লইছি, লইছি, লইছি। আমার ঘ্রাণ আছে। আইও, আপার দোকান যাই কি? তো যাই হোক, আমরা আপনাদেরকে দেখালাম আজাদ কমপ্লেক্স লাইকি। আমরা লাইকে দেখানোর চেষ্টা করেছি যে এখানে উবাইয়া মার্কেট কোনানো? চাচার উবাইয়া মার্কেট নানি? লইয়া আউকা, লইয়া আউকা গিয়া, হ্যাঁ? লইয়া আউকা। হয়। সবসময় থাকইন নি? আচ্ছা, ঠিক আছে, এটা তো সুন্নতি ব্যবসা। ও, ভিতরে দোকান নি? কাস্টমার যায়, পায় না তুকাইয়া। তো বালা বালা আতর উতর তো আছে না নি? তো কি আতর বালা বালা? ও, আল হারামাইন গ্রুপ আছলা নি? চাচা নি? আচ্ছা। না, মজার মানুষ। আর সিলেটের ম্যাগাজিন ইউটিউবও। না, চলে, লাইভ চলে, লাইভ চলে। যাই হোক, আমরা লাইকি থাকি খুশি অইলাম। আপনারার এখানে সব জাতর মাল আছে, মালটা বড় বিষয় না, মজাটা অইলে করা বড় বিষয়। আমরা মজা করলে আমরার মানষে আমরারে দেখইন বেশি। আর আমরা সিলেটের magazine YouTube channel. আমি আইছলাম মনে হয় করোনার আগে একবার লাইভ দিছলাম ঈদর সময় সন্ধ্যার পরে আইয়া, আর ইবার আইলাম ইউটিউবও সিলেটের ম্যাগাজিন। তা আমরার লগো টগো নাইও ভাই, এর লাগি মনে হয় খালি মানষে জিগাইন আমরারে। কারণ আমরা তো লগো টগো দেই না, কারণ একটু স্বাভাবিকভাবে করি আমরা। এটাও বংশুঙ্গ নাই, বাস্তবতা না, বাস্তবতা তো আমরার লগে সবতা আছে, বুম আছে, ক্যামেরা আছে, স্ট্যান্ড আছে, সবতা আছে। কেউ আছে বা স্টিকার মারবো, কিন্তু আমার চ্যানেল আমায় দেখবা অবস্থান কিতা, তো বুঝতে পারবো। যাই হোক, আমরা আছি আজাদ কমপ্লেক্সের সম্মুখে। ও ঠিক আছে, হ্যাঁ। আর বিসমিল্লাহ ফেব্রিক্সের সামনে আজাদ। হ্যাঁ। আল হারামাইন আতর এন্ড 2013 টুপি। সাল আমি চালু করছি। আমার দোকান ভিতরে আছে, মানুষ কম যায়, যার কারণে সামনে আমি। ও, মানে এটা আমি আমার সুযোগ দিছি। সিঁড়ির কান্দাত। হ্যাঁ, সিঁড়ির কান্দাত। আজাদ কমপ্লেক্সের লগেও। কমপ্লেক্স সংলগ্ন। সংলগ্ন। সামনে একবারে। আর ক্যাশ 500। ওগো আপনার ক্যাশ নি? ক্যাশ 500। আর ব্যবসা মোটামুটি ওর আলহামদুলিল্লাহ। ও তো আছে, টেকা কইতে? টেকা আছে ইনশাআল্লাহ, পকেটও আছে, ওখানেও আছে। কইতে টেকা নাই তো? টেকা আছে, আছে। আছে? টেকা আছে। ও হো, তলে রাখিছইন নি? ও, টেকা তলে আছে, আবার আমার এই যে পকেটও আছে। পকেটও আছে। বিক্রি অইছে নি আজকে? আলহামদুলিল্লাহ। রোজাত আতর তো মনে হয় একটু কম মাখইন নাকি? না, রোজাত আতর লাগাইতে পারেন, মাখতে পারতেন না, না খেতে পারতেন না। ওটাও কইরাম, মানে রোজার আর রোজা মাসও খুব বেশি কম। না, নাকো কাপড় লাগাইলেও তো অন্য প্রবলেম হয় যদি। সমস্যা হয়। না। আতর আর এই ব্যবসা সুন্নত ব্যবসা। হ্যাঁ। ব্যবসা হলো সুন্নত। ব্যবসা হলো সুন্নত। চাচা কিতা? ব্যবসা হলো ডাবল সুন্নত। বেফানা সার্ভিস। আমার সার্ভিস দেওয়া লাগে বেশি বেশি করি। ও, বুঝছি, বেফানা সার্ভিস। না, সার্ভিস দেওয়ার কারণে লাগে, মানুষের কন্ট্রোল করা লাগে। এখন 15-20 জন কেমনে করবা? কিতা কিতা আতর পাওয়া যায় আপনার এখানে? আতর আছে, হারামাইনর আতর আছে, রাসাসির সুইটার। ইনো আনছইন না নি আতর? ইনো আতর আছে। ও, বেগুনি? কইলে দিন বা করিয়া। অবশ্যই। ও। কাশ্মীরি উদ আছে। কাশ্মীরি উদ আছে। ওরে বাবা রে বাবা। জফি আছে। এগু আতর নি, তাতা? আতর, আতর, আতর। ও আছে আলিফে জাহরা। আলিফে জাহরান। আইওয়া, জাহরা। আচ্ছা। আর ও আছে আর একটা হইলো গিয়া জমজম। আচ্ছা, আচ্ছা। আর ও আছে আপনার এগুলো কিতা কয়? হ্যাঁ, আমির আল উদ। আমির আল উদ। ইটা আতরর গুণগত মান কউক্কা তে। গুণগত মান হইলো গিয়া টেকসই 6 ঘন্টা টিকবো আলহামদুলিল্লাহ। এটা তো আমি আছে। 6 ঘন্টা। আর কেউ কেউ যদি কইন 2 দিন 3 দিন থাকবো, কাপড় ধইলেও যায় না। ও আছে, এগুলো গিয়া হারামাইনর। এগুলো লাগাইছি আমি। ও সুলতান। চাচারা, চাচা তুকাই রাখো। সুলতান, এগুলোর দাম 850 টাকা, ওগুলোর দাম। ও, ওটার দাম নি? ওগুলোর দাম। মার্কেটে মালিক। তে এগুলো তুরা তুরা করে দিয়ানো, ওগুলো আপনি শেষ করলিরা। এগুলো মার্কেটে মালিক। ও, মালিকে দিয়া দিছো নি লইয়া? না, মালিক নি, দিয়া নাই, আমার উপরে। তে এখন কমাইলি না আপনি? আচ্ছা, নে। যাই হোক, আমার খুব মজার চাচা। চাচা, কিতা, কতদিন থাকি ব্যবসা? মাসুম চাচা, 2000? মসজিদ সংলগ্ন আসলাম। আচ্ছা। ভিতরে আছে। ভিতরে আছে। আমি আবার আতরর ব্যবসা করইন কেনে তে? কিতার সার্ভে? ও, হাওতাও করইন নি? দুবাই আছলা বহুদিন। দুবাই কতদিন আছলা? আতর ব্যবসা করছইন দুবাই। অনো আতর ব্যবসা করছইন? আচ্ছা নি, আল হারামাইন আতর অনো আছলা মানে। তা আরবিতে কউক্কা, আরবিতে কউক্কা। আরবিতে থুড়া কউক্কা। আচ্ছা, সব ভালা থাকতা। যাই হোক, আমার চাচা আতর বেচরা, খুব ভালা ভালা আতর টুপিও পাওয়া যায়। নামাজি মানুষ আপনারা চাইলে নিতা পারইন। তাইনর দোকান আছে ভিতরে, আর সামনে মানুষ সহজে পাইবা। পুরানা মানুষ নি আপনারা? আপনারা নেন নি আতর অন থাকি? আচ্ছা, হকলে মাগনা মাখইন নি ইয়া? কাস্টমার নি, মাগনা মাখন কেউ কেউ, না নি? সব সময় মাখাই দিন নি। তো ইখানো আইলে ফ্রি আতরও মারিয়া দিতা পারবা। আপনারা আউক্কা আর শুক্রবারেও ফ্রি। মাস। আপনে আছলা নি ওখানো? দুবাই থাকতেও ফ্রি দিছইন নি? ঠিক আছে, ঠিক আছে। তে কউক্কা আইবার লাগি আপনার অনো? বাতিজা। আচ্ছা, আচ্ছা। চাচার আতর নেইন নি তে আপনারা? আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তো চাচা মোটামুটি মজার মানুষ, সবর লগে একটা সম্পর্ক গড়ি লইছইন। সুবহানাল্লাহ। আল্লায় কবুল করউক্কা। তো প্রিয় দর্শক, আমরা আজাদ শপিং কমপ্লেক্সের সম্মুখ থেকে বা আজাদ কমপ্লেক্স থেকে একটি ভিডিও আপনাদের জন্য উপস্থাপন করছি। সিলেটের magazine, YouTube channel সিলেটের ম্যাগাজিন। হোসেন আছেন এটা? হ্যাঁ। আচ্ছা, যাই হোক, আপনার ফুয়ালগা কই গেছলা? করি লিছইন নি মার্কেট? ইতানে দেখি খালি বাজার লইছইন। ও, ফুয়ার কাপড় লইছইন না নি? ফুয়ার কাপড় লইছইন না? হয়। কালকে লই লিছইন নি? লইছইন নি রবো? আচ্ছা রবো সোনা, খুশি তো? খুশি আছো তো? আচ্ছা রবো সোনা। যাই হোক, আমরা আল হারামাইন আতর এন্ড টুপি হাউস দেখাইলাম আপনারারে, অবশ্যই আপনারা আসবেন। এবং চাচার সাথে আমরা আপনাদের অনেক মজা করেছি। ইনশাআল্লাহ এখানে আসলে পাবেন আজাদ কমপ্লেক্স সামনে। তো আমরা এখন যাচ্ছি kids and ladies, kids and ladies. ওই না তো বড় দোকান আপনার। হ্যাঁ। Kids and ladies, এটা আজাদ কমপ্লেক্সে খুবই সুন্দর একটি দোকান। শাখা আছে আপনার। হ্যাঁ। বন্দরবাজার জারা বেবি শপ। জারা বেবি শপ কার, এটা আপনার নি? আচ্ছা, আচ্ছা। ইউটিউব আনো। Kids and ladies, খুবই সুন্দর একটি দোকান আজাদ কমপ্লেক্সের একদম সামনে এই দোকানটি, শীতাতপ নিয়ন্ত্রিত। আপনারা আসলে আপনারা এখান থেকে আপনাদের বেবি আইটেমগুলো নিয়ে যেতে পারেন অথবা লেডিস আইটেমগুলো নিয়ে যেতে পারেন। খুবই সুন্দরভাবে তারা এটাকে সাজিয়েছেন, যদিও এটা সিলেটের দক্ষিণ সুরমা কদমতলীতে, এজন্য হয়তো এই মুহূর্তে কাস্টমারের সংখ্যাটা কিছু কম, হয়তো অনেকের অজানার মধ্যে রয়ে গেছে। কিন্তু এরকম দোকান শহরের ভিতরে যেগুলো আছে, এই মালগুলো কিন্তু পাওয়া যায়। আর রেট হয়তো আর একটু বেশি হতে পারে এখান থেকে, কিন্তু এখানে আসলে আপনারা এই মালগুলো পাবেন, অন্য অন্য মার্কেটের চাইতে হয়তো কমে পাওয়ার সম্ভাবনা আছে। আমরা তাদের সাথে কথা বলে জেনে নিব যে আসলে কীভাবে তারা সার্ভিস দিচ্ছেন এবারের ঈদে। খুবই সুন্দর একটি দোকান, আমার কাছে অনেক ভালো লেগেছে। আজাদ complex, shopping complex, Kadamtali, সিলেট। তো বেবি আইটেমের মধ্যে অনেক ভালো ভালো আইটেম আছে, যেগুলো আপনাদের অনেকেরই পছন্দ এবং যেগুলো আমরা ইতিমধ্যে সিলেটের অনেক বড় বড় মার্কেটের বেবি শপে দেখেছি, সেগুলো কিন্তু এখানে রয়েছে। আমরা ছোট্ট করে ছোট্ট ভিডিওর মাধ্যমে আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি চেষ্টা করি আপনাদেরকে আমরা সময় উপযোগী ভিডিও দিয়ে যেতে, সেই সুবাদে আমাদের আজকের এই ভিডিও। আপনারা এটা প্যান্টগুলো ব্র্যান্ডর নি? ব্র্যান্ডর মাল নি সব? সব ব্র্যান্ড, হ্যাঁ? Sport quality. কিভাবে ব্যবসা চলের আপনারার ঈদো? মোটামুটি আলহামদুলিল্লাহ, খারাপ না। মোটামুটি চলে, না? আসলে পরিচিত মনে হয় কম হইছে দোকানটা। না, এখন একটু কাস্টমার কম। কাস্টমার কম? এখন একটু কাস্টমার কম। ওটাও কইরা, মানে জায়গাটা, মানে দোকানটা চিনে মানষে কম। কম, হ্যাঁ, সেটাই। আমিও তো সবাই জিন্দাবাজারে যায়। জিন্দাবাজার জায়গা না, এই দোকানটা চিনলে অবশ্যই এই এলাকার মানুষ বাচ্চাদের কাপড় কিনার লাগি ইখানো আইলেন, আমার গেছে লাগের আর কি। তো যাই হোক, আমরা আছি খুবই সুন্দর একটি দোকান, আমরা খুবই সুন্দর একটি দোকানে অবস্থান করছি আজাদ শপিং কমপ্লেক্সের। কিন্তু আসো। সবসময় দেখি তো। হ্যাঁ, তো ঠিক আছে। তো প্রিয় দর্শক, আমরা আপনাদেরকে দেখালাম যে এই দোকানটি আসলে আপনাদের অনেকে ভালো লাগবে। আর এখানে আমরা এই মুহূর্তে যে দোকানটি দেখিয়েছি আজাদ শপিং কমপ্লেক্সে, এত সুন্দর একটি বেবি আইটেমের দোকান বা লেডিস আইটেম, আপনারা অবশ্যই আসতে পারেন। আপনারা এসে দেখে আপনারা এগুলো ক্রয় করে নিয়ে যেতে পারেন। তো এখানে প্যান্ট সহ বাচ্চা বা বেবি আইটেমগুলো অনেক সুন্দর সুন্দর আইটেম আছে। আমরা আপনাদেরকে দেখিয়ে দিলাম, যারা দক্ষিণ সুরমা বা এই এলাকার আছেন, আপনাদের বাচ্চাদের জন্য কিন্তু এই আইটেমগুলো আপনারা নিয়ে যেতে পারেন, কারণ এখানে আপনাদের জন্য অনেক আইটেম। বাচ্চাদের পাঞ্জাবি নাই? পাঞ্জাবি কোয়ালিটি নাই। হ্যাঁ, পাঞ্জাবির কোয়ালিটি নেই, কিন্তু সব ধরনের আইটেমগুলো আছে পাঞ্জাবি বাদে সম্ভবত। এবং খেলনা আছে, জুতা আছে, সব মোটামুটি বাচ্চাদের যত কিছু প্রয়োজন, মোটামুটি আপনাদের ভালো ব্র্যান্ডের এক্সপোর্টের মাল কিন্তু এখানে পাওয়া যায়, আপনারা ক্রয় করে নিয়ে যেতে পারেন। তো আমরা আজকে এই ছোট্ট ভিডিওর মাধ্যমে এটা আপনাদের কাছে উপস্থাপন করলাম। হয়তো অন্য একদিন আপনাদেরকে চেষ্টা করব এই দোকান থেকে আলাদা করে একটি ভিডিও দেওয়ার জন্য। ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সেই প্রত্যাশা আশা রেখেই আমরা বিদায় নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য ও দীর্ঘায়ু কামনা করছি। সবাই ভালো থাকুন এবং আজাদ শপিং কমপ্লেক্সে আসুন, আপনাদের ঈদের কেনাকাটাটা সেরে ফেলুন। যেহেতু পবিত্র আসরের আজান হয়ে গেছে, আর কিছুক্ষণ পরেই কিন্তু আমরা ইফতার করব। এবং আজকে 27শে রাইত, আপনারা জানেন যে এই রাতটিতে আমরা এবাদত বন্দেগী অনেক বেশি করি। তো ধন্যবাদ আপনাদের সকলকে, নিরাপদ থাকুন। কথা বলছিলাম আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে। আল্লাহ হাফেজ। Kids and ladies, এটার ভিতরে অনেক ভালো ভালো মাল আপনারা দেখেন। গোলাপগঞ্জ রোডের মুখে রয়েছে আজাদ শপিং কমপ্লেক্স, গোলাপগঞ্জ রোডের মুখে। আজকে অনেক গরম ভাই, অনেক গরম। সুমন জেলা নিউজ, সুনামগঞ্জ জেলা নিউজ, ইদাম আহমেদ, দুবাই, হ্যাঁ, thank you. প্রচুর গরম, গরমের জন্য হতাশা হয়।